신학자 알리스터 맥그레스라는 분이 있습니다. 유명한 신학자인데 이분의 그 천국의 소망 이런 책이 있습니다. 여기에 보면 이분이 그 존 스토트 목사님, 이 목사님이 들려주시는 그 이야기를 소개하는데 한 청년의 이야기입니다. 한 청년이 길을 걷다가 $5짜리 한 장 지폐를 주었습니다. 횡재를 한 거죠. 이 뜻밖의 이게 혹시나 싶어서 주변을 더 이렇게 둘러본 겁니다. 혹시 더 떨어진 지폐가 없을까? 그런데 이 일이 있던 그날 이후부터 이 청년에게는 한 가지 습관이 생겼답니다. 그것은 무엇이었냐? 길을 갈 때 앞을 보거나 아니면 주위를 보거나 하늘을 결코 쳐다보지 않았답니다. 어디를 본 거겠습니까? 바닥만 쳐다봤다는 겁니다. 혹시나 누가 실수로 바닥에 떨어뜨린 지폐나 돈이 있지 않을까? 이런 마음으로 이 청년이 계속해서 몇 해 동안을 땅만 쳐다보고 다녔다는 겁니다. 그 결과 여러 해가 지나서 이 청년에게는 다음과 같은 것들이 남았다고 합니다. 그것은 29,516개의 단추와 54,172개의 바늘, 그리고 1센트짜리 동전 12개, 그리고 구부러져 버린 그의 등뼈와 아주 인색한 성격이 남았답니다. 많이 얻었죠? 5만 몇 개의 바늘. 여러분, 근데 그 다음으로 이어지는 그 대목이 참 인상 깊습니다. 땅만 보고 다녔던 이 청년, 그런데 잃어버린 것이 이 청년에게는 더 많았답니다. 뭘 잃어버렸느냐? 눈부시게 빛나는 햇살, 그리고 밤하늘에 빛나는 아름다운 별, 또한 자신의 그 친구들의 얼굴에 드리운 아름다운 미소와 또 봄에 활짝 피은 꽃들을 보는 것을 다 잃어버렸다는 겁니다. 왜냐하면 그의 눈은 늘 바닥을 향해 있었고 길가를 향해 있었고 또한 하수구를 향해 있었기 때문입니다. 여러분은 오늘 무엇을 주목하여 보십니까? 또한 어떤 소리를 여러분들은 주목하여서 들으십니까? 그리고 그렇게 여러분들이 의미 있게 보고 또 의미 있게 들었던 그런 여러분들이 본 광경과 여러분들의 소리들은 여러분의 삶과 여러분 인생에 어떠한 삶의 무늬들을 남겼습니까? 여러분, 우리가 주목하여 보고 또한 듣는 그 소리, 이것이 무엇인가를 성찰하는 것은 그래서 중요합니다. 이것이 우리들의 삶의 태도와 또한 자세뿐만 아니라 그것이 삶의 그 내용 자체도 결정하기 때문입니다. 오늘 하나님의 말씀은 우리에게 바로 그러한 사항을 도전하십니다. 예수를 믿는 자로서 우리가 주님의 그 일하심을 보고 주님의 말씀과 또 그 음성과 소리에 예민하게 반응하는 것, 그것이 우리를 얼마나 복되게 만드는지를 우리에게 알려주십니다. 우리 다 함께 오늘 말씀 1, 2절을 한번 살펴보겠습니다. 사울이 주의 제자들에 대하여 여전히 위협과 살기가 등등하여 대제사장에게 가서 다메섹 여러 회당에 가져갈 공문을 청하니 이는 만일 그 도를 따르는 사람을 만나면 남녀를 막론하고 결박하여 예루살렘으로 잡아오려 함이라. 오늘 말씀에는 유대교의 아주 촉망받는 젊은 지도자 사울이라는 사람이 등장합니다. 기독교 역사에서 이 사람이 없었다면 이 기독교가 없었다, 제2의 기독교 창시자라고까지 일컬어지는 바울, 그 사도 바울이 바로 이 사울입니다. 사울은 그의 본래 유대식 이름입니다. 여러분, 그는 유대교의 가르침을 따라서 거기에 충실하면서 하나님에 대한 열정과 그 사랑이 아주 각별하던 사람이었습니다. 유대교인들은 율법을 따라서 오직 이 세상에 하나님 한 분만이 참신이시다. 여러분, 유대교인들에게 바로 이 믿음이 가장 중요한 믿음입니다. 그래서 그는 이 같은 그러한 유대교의 가르침을 따라서 예수를 신이라고 믿고 예수님을 주님이라 믿는 사람들을 박해했습니다. 당연히 하나님 아닌 존재를 하나님이라 여기는 그 그리스도인들이 암적인 존재로 보였을 겁니다. 그래서 1절 말씀은 사울이 살기가 등등해서 그리스도인들을 찾았다라고 했습니다. 또한 우리는 앞서 이 예수님을 증거하던 스데반 집사님을 이분이 순교할 때도 바로 이 사울이 그것을 앞장섰다는 걸 보았습니다. 그것도 모자라서 오늘 말씀해 보니까
2절에 그는 예루살렘 대제사장에게 찾아갑니다. 그래서 뭘 하느냐? 제게 공문을 주십시오. 다메섹 회당에 가져갈 공문을 부탁했다라고 말씀합니다. 여러분, 당시 이 예루살렘 대제사장에게는 한 가지 권한이 있었습니다. 뭐였느냐? 자신의 본국으로 이 회당에 떨어져 있는 그 유대교인들을, 이 유대 사람들을 자신의 그 본국으로 소환할 수 있는 강제 집행 권한이 있었습니다. 그러니까 그 공문을 요구한 겁니다. 그러니 사울은 이 유대교 이단자를 색출해서 이들을 체포하고 이들을 죽이는 일에 누구보다 전심이었다는 겁니다. 사내들인 공회에 도움까지 받아가면서 사람을 죽이는 일에 쌍불을 켜고 그렇게 혈안이 됐다는 겁니다. 그렇게 그는 예루살렘에서 좋기 200km가 넘는 거리입니다. 거의 250km 가까이 되는 거리입니다. 이렇게 떨어져 있던 다메섹까지 달려갑니다. 부지런히 걸어가도 당시에도 6일 동안이나 쉬지 않고 걸어야 할 길을 살기가 등등해서 아주 질주해 간 겁니다. 이단자를 색출하겠다. 그래서 그 사람을 처벌하고 죽이겠다는 그런 일념으로 말입니다. 그것도 하나님의 이름으로. 누구의 이름으로요? 하나님의 이름으로. 계속해서 우리 3절과 4절 상반절을 봅시다. 사울이 길을 가다가 다메섹 가까이에 이르더니 호련히 하늘로부터 빛이 그를 둘러 비추는지라 땅에 엎드러져 들음에 소리가 있어. 예수를 믿는 괘씸한 사람들, 그런 사람들을 잡아다가 죽이겠다는 일념으로 이제 그는 거의 다메섹에 당도했습니다. 그런데 바로 그 순간 갑자기 호련히 하늘로부터 엄청난 빛이 쏟아졌습니다. 훗날 사울은 이때의 그 일을 아그리빠 왕 앞에서 다시 회상합니다. 그러면서 고백하게 되는데 그 증언을 보면 이때가 바로 정오였다라고 말합니다. 여러분, 그러니까 한밤중에 강렬한 빛을 본 게 아니라요, 대낮에 태양이 떠 있습니다. 그런데 그 빛보다 훨씬 더 밝은 엄청난 신비로운 빛을 쐈다는 겁니다. 그렇다고 자외선에 노출된 게 아니고 하여튼 엄청나게 밝은 빛, 도저히 설명할 수 없는 이상한 빛에 사로잡힌 겁니다. 그래서 이 빛을 본 충격으로 사울은 자기의 두 눈을 다 실명해버립니다. 여러분, 이처럼 눈이 멀어버린 것도 자기에게 충격인데 심지어 바울은 이런 소리까지 들었습니다. 4절 하반절을 보겠습니다. 이르시되 사울아 사울아 네가 어찌하여 나를 박해하느냐 하시거늘. 여러분, 난생 처음 보는 그 신비한 빛 때문에 지금 두 눈을 다 잃어버렸습니다. 그것도 너무나도 무섭고 또 두려운 일입니다. 그런데 뭐야, 나 이러다 지금 죽는 거 아니야? 이런 마음이 지금 다급하게 드는데 이때 들려오던 그 음성은 그의 간담을 더 서늘하게 했습니다. 사울아 사울아 지금 네가 어찌하여 나를 박해하느냐, 이런 소리가 들렸다는 겁니다. 여러분, 이 소리를 듣자마자 바울은 바로 이런 눈치를 챕니다. 지금껏 본 적도 없고 들은 적도 없었던 엄청난 빛이었습니다. 그런 빛을 비춘 존재라는 겁니다. 게다가 낯선 이곳 다메섹에서 지금 자기를 아는 사람이 없을 텐데, 그런데 자기가 누구인지를 정확히 아는 겁니다. 그래서 사울아, 정확하게 자기 이름을 부르고 있는 겁니다. 이런 자기 이름을, 자기가 누구인지를 정확히 아는 분, 여러분, 그런 분이 사울에게 누구밖에 없습니까? 이거 하나님이다. 이거 지금 하나님이구나. 그래서 이 사울은요, 너무 놀라서 즉각적으로 이렇게 답변합니다. 5절을 봅시다. 대답하되 주여 누구시니까? 이르시되 나는 네가 박해하는 예수라. 여러분, 그는 본능적으로 퀴리에라고 대답합니다. 퀴리에, 주님, 이렇게 답변한 겁니다. 그러니까 자기도 모르게 주여라고 고백해버린 겁니다. 여러분, 사울에게 있어서 퀴리에, 주님이라는 그 소리를 들을 수 있는 사람, 그런 존재, 여러분 누구뿐입니까? 바울이 유일한 신으로 믿는, 유일한 하나님이라 믿는 바로 그 하나님, 바로 우리 하나님뿐입니다. 그렇게 두려움 속에서 주님,
이렇게 부른 그분께 사울은 누구시냐라고 묻습니다. 그런데 그 다음에 이분에게로부터 돌아오는 그 소리가 정말 기절초풍할 말씀이었습니다. 나는 네가 박해하고 있는 예수다. 여러분, 이 말씀을요, 헬라어 그 원어의 의미와 이 정황을 우리가 깊이 살피면서 읽게 되면 이렇게 됩니다. 현재형을 써서요, 나는 바로 지금 네가 다메섹으로 향하고 있으므로 박해를 하고 있는, 그래서 박해당하고 있는 예수다. 이게 되는 겁니다. 사울은 바로 이 음성을 듣고 적어도 두 가지 면에서 엄청난 충격을 받았을 겁니다. 먼저는 지금 이 정황이 자신이 주님, 하나님이라고 고백할 수밖에 없었습니다. 왜요? 자기를 너무 잘 알고 있고, 더욱이 이 엄청난 신비스러운 빛을 쪼인 분, 하나님밖에 없다는 겁니다. 여러분, 그런데 바로 이분, 지금 바로 이분이 자신을 예수다라고 했다는 겁니다. 아니, 나사렛 이단의 괴수로서 지금은 이미 죽어서, 십자가에 못 박혀 죽어서, 지금 신성모독죄로 죽어서 저 무덤 속에 시신으로 들어가 있어야 할 그분이, 그 사람이 살아서 지금 자기에게 찾아왔다니, 여러분, 더욱이 이분이 지금 정황상 누구인 겁니까? 이분이 지금 하나님인 겁니다. 아니, 이분이 지금, 이 예수님이란 분이 하나님이라니 대체 이게 무슨 일이란 말인가? 여러분, 이 짧은 순간에 바울은 머릿속이 아마 하얘졌을 겁니다. 순간 충격을 받아서 아무 생각이 나지 않았을 겁니다. 여러분, 더욱이 지금 자기가 이 다메섹에 살기가 등등해서 온 까닭이 무엇입니까? 예수를 믿는 사람들, 바로 그분 예수를 따르는 사람들, 이 사람들을 잡아다가 죽이겠다고 그렇게 달려오고 있었던 겁니다. 여러분, 이것도 지금 천지가 개벽할 일인데 이보다 더 충격적인 사실이 또 있습니다. 여러분, 바울은, 이 사울이라는 사람은 예수님을 직접적으로 박해를 했다거나 또 십자가에 못 박는데 결정적인 역할을 했던 사람이 아닙니다. 물론 그를 따르는, 예수님을 따르는 존재들은 박해하고 또 스데반 집사님 같은 사람들을 죽이는데 자기가 앞장섰습니다. 그러나 예수님을 자기가 직접 십자가에 달았거나 그를 죽이자고 했거나 결정한 게 아닙니다. 여러분, 그런데 지금 자기가 얼떨결에 주님 이렇게 고백한 예수님이 뭐라고 말씀하십니까? 지금 네가 나를 박해하고 있다. 예수님이 지금 자기를 박해하고 있다, 이렇게 말씀하시는 겁니다. 아니, 예수를 믿는 자들을 박해하는 그 일이 어찌 지금 예수를 박해하는 일이 된다는 말인가? 바울은 지금 이것도 어리둥절했을 겁니다. 여러분, 도저히 자신이 이해할 수도 또 납득할 수 없는 소리들이 막 갑자기 들리니까 한마디로 그는 넋이 나가버렸습니다. 우리 이어지는 8절과 9절 말씀도 보겠습니다. 사울이 땅에서 일어나 눈은 떴으나 아무것도 보지 못하고 사람의 손에 끌려 다메섹으로 들어가서 사흘 동안 보지 못하고 먹지도 마시지도 아니하니라. 여러분, 그래서 사울은 식음을 전폐했습니다. 지금 충격을 받아서 먹을 것이 눈에 들어오지도 않았던 겁니다. 전혀 생각나지도 않았던 겁니다. 아니, 예수님이 내가 믿는 그 하나님이라니, 다시 말해 지금 자신의 주님이시라니, 더욱이 이 예수를 믿는 자를 박해하던 그런 자신의 행위가 알고 보니 누구를 박해하는 행위였다는 겁니까? 하나님을 박해하는 행위. 아니, 정황상 지금 예수님을 박해하는 행위고 동시에 하나님을 박해하는 행위였다니. 여러분, 지금껏 자기가 알고 있고 자기가 믿고 있었던 그 모든 신앙의 토대가 지금 다 산산조각나고 무너져 버린 겁니다. 자기가 목숨처럼 여기고 있었던 그 유대교의 신앙관과 또한 가치관과 모든 세계관이 한순간에 다 깨지고 완전히 부서지고 무너져 버리게 된 겁니다. 그렇다면 이제 나는 대체 어떻게 해야 하는가? 하나님, 아니, 나는 그 하나님 되신다는 이 예수님께 앞으로 어찌 나아가야 한단 말인가? 어떻게 나아갈 수 있단 말인가? 온갖 수치심과 또한 죄책감에 엄청난 그 회한들이 한없이 밀려들고
그렇게 절망함으로 자기 속으로 한없이 무너지고 침잠할 수밖에 없었을 겁니다. 여러분, 무엇보다도 아마 십자가에 달려 피를 흘리시던 그 예수님을 머릿속에 떠올렸을 겁니다. 또한 자기가 그렇게 어리석게도 죽어 마땅하다고 여겼던 이 스테반 집사님의 그 얼굴도 떠올랐을 겁니다. 심지어 지금 죽임당하는 게 마땅하다고 여기던 그 자신을 향해서 도리어 저들이 하는 일을 알지 못합니다. 저 사람들의 죄를 용서해 주십시오. 이 스테반 집사님의 그 기도 소리도 앞이 보이지 않으니까 그 소리가 계속 자기 마음속에 맴돌았을 겁니다. 여러분, 바울은 지금 그렇게 자기 자신이 이제는 완전히 죽었다라고 생각한 겁니다. 자기의 모든 게 무너지고 이제 자기는 어떻게 살아가야 하는가, 자기 자신이 철저히 죽게 되는 상황을 겪고 있었던 겁니다. 여러분, 이렇듯 우리는 제3자 입장에서 말씀을 보니까 우리는 알 수 있습니다. 지금 바울이, 이 사울이 주님의 빛, 주님의 음성, 주님의 이 말씀의 소리를 통해서 완전히 옛 사람은 죽고 새롭게 태어나고 있다는 것을, 새롭게 예수 그리스도의 제자로 이 사람이 새롭게 태어나고 있다는 것을 우리는 보고 있는 겁니다. 여러분, 그런데 그러는 한편 오늘 이 말씀 속에는 또 다른 주님의 소리를 들은 한 사람이 등장합니다. 바로 아나니아라는 사람입니다. 우리 10절 말씀을 같이 보겠습니다. 그때에 다메섹에 아나니아라 하는 제자가 있더니 주께서 환상 중에 불러 이르시되 아나니아야 하시거늘 대답하되 주여 내가 여기 있나이다 하니. 아멘. 여러분, 사울이 지금 이 죄책감 속에 절망하고 있었던 바로 그때입니다. 바로 그때에 우리 주님은 또 한 사람을 부르십니다. 환상 중에 이 사람을 부르십니다. 그는 바로 아나니아라고 하는 사람입니다. 이때를 그 회상하는 훗날 바울의 고백을 우리는 볼 수 있습니다. 여기에 따르면 이 아나니아라고 하는 사람은 이 다메섹에서 같은 유대교 이 유대인 동족들에게 아주 존경받고 또 사랑받고 있었던 지도자였습니다. 여러분, 이 사람도, 이 아나니아라고 하는 사람도 사울처럼 바로 직감적으로 압니다. 지금 환상 중에 자기에게 찾아오셔서 음성을 들려주시는 이가 주님이시구나. 사울이 이 의심이 불가할 정도로 충격적인 빛 때문에, 그리고 충격적인 그 음성 때문에 주님 그렇게 말했다면 아나니아는 전혀 다른 이유 때문에, 그래서 이 환상의 음성, 이 환상과 음성의 주인공이 하나님이시라는 것을, 우리 예수님이라는 것을 바로 알아챘습니다. 그것은 바로 평소에 이 아나니아라는 사람이 주님의 말씀, 하나님의 음성, 그 주님의 소리에 아주 예민하게 반응하고자 했던 그런 사람이었기 때문입니다. 그래서 그는 즉각적으로 퀴리에 주님, 제가 여기 있습니다, 이렇게 응답합니다. 누가 봐도 우리 주님의 그 부르심의 소리에 즉시 응답하고 거기에 순종할 그런 태도로, 그런 모양새로 지금 대답한 겁니다. 그런 아나니아에게 우리 주님은 11절에 이렇게 말씀하십니다. 주께서 이르시되 일어나 직가라 하는 거리로 가서 유다의 집에서 다소 사람 사울이라 하는 사람을 찾으라. 그가 기도하는 중이니라. 그가 아나니아라 하는 사람이 들어와서 자기에게 안수하여 다시 보게 하는 것을 보았느니라 하시거늘. 아멘. 여러분, 주님은 지금 이 아나니아라는 사람에게 너무도 세세하게 알려주십니다. 구체적으로 이 아나니아가 해야 할 일을 구체적으로 알려주고 계시는 겁니다. 먼저 직가라고 하는 거리에 가라. 그리고 그 거리에 유다라고 하는 사람의 집이 있다. 그리고 그 유다라고 하는 사람 집에 가서, 여기 아마 사람이 많이 모여 있었던 것으로 보입니다. 그래서 다소 출신 사울이라고 하는 사람을 찾아라. 혹시 실수로 다른 사람 찾을까봐 그가 뭘 하고 있을 것인지 이것까지 알려주십니다. 뭐 하고 있었다고 했습니까? 그가 며칠째 밥도 안 먹고 기도하고 있을 거다. 여러분, 그뿐만이 아니었습니다. 주님이 뭐라고 말씀하시냐면요, 야, 내가 이미 이 사울이라는 사람에게도 일러뒀다. 벌써 주님이 먼저 찾아가신 겁니다. 기도하는 그 사울에게 너에게 아나니아라고 하는 사람이 찾아올 거다. 그래서 그가 너에게 안수하면
지금 멀어버린 너의 눈이 다시 띄어질 거다. 여러분, 지금 이미 하나님이 판을 다 짜놓으시고요, 뒤에 지금 이 아나니아에게 가라, 이 반강제적인 겁니다. 사실상 이거 다 주님은 정해놓으시고 그냥 가라고 하신 겁니다. 여러분, 그러자 아나니아는 이러한 주님의 그 음성, 이 주님의 소리에 여러분 어떻게 반응하는지 여러분 한번 보십시오. 자, 13절입니다. 아나니아가 대답하되 주여, 이 사람에 대하여 내가 여러 사람에게 듣사온즉 그가 예루살렘에서 주의 성도에게 적지 않은 해를 끼쳤다 하더니 여기서도 주의 이름을 부르는 모든 사람을 결박할 권한을 대제사장에게서 받았느니라 하거늘. 아니, 방금까지는 우리가 그렇게 보지 않았습니까? 주님 말씀만 하십시오, 제가 당장 주님의 뜻을 순종하겠습니다, 이럴 것 같더니 뚜껑을 열어보니까 전혀 아니었네. 여러분, 이 정황을 보면 그렇게 보입니다. 여러분, 우리가 이런 생각이 들 수 있는데 아닙니다. 전혀 우리가 잘못 짚은 겁니다. 여러분, 이 자초지종을 우리가 살펴봤을 때 아나니아의 이러한 반응은 지극히 당연한 반응입니다. 오히려 당연한 반응이다 못해서 굉장히 소극적인 반응입니다. 여러분, 무슨 의미에서 그런 것이냐? 여러분, 사울은 지금 왜 이 다메섹으로 가고 있었습니까? 예수를 믿는 사람들, 이 사람들을 죽이겠다고 달려가고 있었던 사람입니다. 그러다가 주님의 이 놀라운 빛과 주님의 이 음성 소리를 듣고 완전히 회심하는 그런 중입니다. 그러나 여전히 이 사람은 어떤 상태입니까? 그렇다고 그가 지금 바로 표면적으로 그리스도인이 완전히 개종해서 그리스도인 되어 있는 게 아닙니다. 여전히 그는 유대교인입니다. 함께하던 사람들도 그렇게 생각했을 겁니다. 그래서 정황상 눈이 멀어서 쓰러져 버린 이 사울이란 사람을 함께 있었던 동료들이 데리고 다메섹으로 들어갑니다. 그렇게 해서 자신들의 일행인 그 유다의 집에 데리고 간 겁니다. 여러분, 그러니까 이들도 다 유대교인들이었던 겁니다. 이들도 다 이 사울과 같이 그리스도인들을 다 색출해서 죽이겠다, 그렇게 혈안이 돼 있었던 무리들이었다는 겁니다. 여러분, 그러니 아나니아에게 일러주신 대로 집가라고 하는 그 동네 사람, 그 유다란 사람도 어떤 사람이겠습니까? 이 사람도 그리스도인이 아닙니다. 이 사람도 지금 그리스도인 죽이겠다는 유다, 이 유대교 사람입니다. 이들과 한 통속이었다는 겁니다. 그러니까 유다의 집에는 이 원수 같은 사람, 그리스도인들에게 원수 같은 사람, 그리스도인들을 다 때려 죽이는 사람, 그 유대의 교인들이 우글우글 모여있는 그런 곳이었다는 겁니다. 거기를 들어가서 그 수많은 이 원수, 이 유대교인들 사이에서 그 무리를 막 해집고 콕 집어서 사울이라고 하는 사람을 찾아야 하는 겁니다. 여러분, 지금 아나니아가 주님께 그런 부탁을 받은 겁니다. 여기 저 다소 출신 지금 뭐 한 끼도 못 먹은 뭐 사울 아저씨 어디 있습니까? 여러분, 지금 초인종 누르고 들어가서 배달 음식을 지금 배달하는 상황이 아닌 겁니다. 지금 아나니아한테는요, 여기를 들어간다는 그 자체가 목숨을 걸고 해야 되는 일인 겁니다. 너무나도 무모한 일인 겁니다. 여러분, 그러니 만약에 아나니아가 거기로 들어가는 것이 꺼려져서 주님, 저 못 가겠습니다, 거기는 안 됩니다, 여러분, 이런 생각이었다면요, 아나니아는 이렇게 응답해야 맞습니다. 아니, 지금 주님, 그걸 말씀이라고 하는 겁니까? 주님을 믿고 있는 저를 거기다가 지금 잡아다가 넘겨서 당장 돌에 맞아 순교하게 할 생각이십니까? 여러분, 아마 이랬을 겁니다. 아나니아가 가기 싫었으면 말입니다. 여러분, 더욱이 이 아나니아라고 하는 한낱 그 유대 사람도 사울이 누구인지를 알 수 있었습니다. 그가 이 다메섹에는 왜 오는지를 이 사람도 파악하고 있었습니다. 그리스도인 정보원 몇몇을 그 예루살렘에 파송만 하면 자신도 알 수 있는 그런 사실을 여러분, 만왕의 왕 되시고 전능자 되시는 우리 하나님께서 모른다고 아나니아가 생각했을 리가 없는 겁니다. 여러분, 그러니 지금 아나니아는 못 가겠다며, 주님, 사울이 위험한 사람입니다, 못 가겠다며 지금 이렇게 말하고 있는 게 아닙니다. 오히려 주님의 음성에 예민하게 반응하던 그 아나니아,
그는 이미 주님께서 작정하셨구나. 이미 눈치를 챘습니다. 네가 찾아갈 거라고, 너 그 아나니아라고 하는 사람이 찾아갈 거라고 내가 사울에게 다 일러뒀다. 주님이 이렇게 말씀하셨을 때 그는 이미 눈치를 챘을 겁니다. 지금 주님께서 사울이라고 하는 사람을 이미 부르시기로 작정하시고 나서 나를 보내시는구나. 그리고 나를 부르셨구나. 평소에 하나님의 말씀, 주님의 음성, 주님의 그 소리에 예민하게 반응하고자 했던 바로 그 아나니아, 그는 바로 이러한 사실을 전제하고는 주님께 역으로 당신의 진짜 속 깊은 의도가 무엇입니까? 주님, 당신의 구체적인 의중이 무엇입니까? 지금 이것을 물은 겁니다. 주님, 제가 그 위험한 사람, 그 사울에게 가서 구체적으로 제가 뭘 해야 합니까? 주님이 작정하신 그 사람, 제가 정확하게 그 사람에게 가서 무엇을 해야 하는 겁니까? 여러분, 아나니아는 지금 이걸 주님께 여쭙고 있는 겁니다. 주님이 쓰시겠다고 작정하신 그 사람 사울이 사실 주님, 제가 굉장히 다가서기 어려운 사람입니다. 그렇긴 합니다만, 그러나 그래도 제가 그 사람에게 가야 한다면 주님, 제가 해야 할 일이 뭡니까? 아나니아는 지금 그러한 주님의 구체적인 의중을 하나님께 묻고 있는 겁니다. 사랑하는 여러분, 이 얼마나 성숙한 그런 태도입니까? 얼마나 성숙한 주님의 사람으로서의 반응입니까? 사랑하는 여러분, 바로 이러한 아나니아와 같은 그 사람들 때문에 주님의 이 몸된 교회가 그동안 2000년 동안이나 명맥을 유지하고 왔던 겁니다. 바로 이 아나니아와 같은 주님의 소리에 예민하게 응답하고자 하는 한 사람, 이런 사람들을 통해서 지금 우리가 이곳 상당교회 예배당에서 이렇게 주님 안에 한자리에 모여 하나님께 예배할 수 있게 된 겁니다. 주님, 저의 이러한 구체적인 소원을 좀 이루어 주십시오. 주님, 저 사람에게 좀 찾아가셔서 제게 좀 저 사람이 이렇게 좀 말하게 하시고 제게 이렇게 좀 행동하게 해주십시오가 아니라, 주님, 제가 그 사람에게, 그 껄끄러운 그 사람에게 어떠한 역할을 감당하시길 원하십니까? 제가 다가서기 참 부담스럽지만 그러나 제가 그 사람에게 가서 어떠한 역할을 감당하시기를 주님 바라십니까? 주님께서 쓰시고자 하시고 주께서 구원하시고자 하시는 그 한 사람에게 가서 제가 어떤 역할을 해야 합니까? 이것을 예민하게 묻고 이러한 주님의 소리에 응답하고 거기에 귀를 기울이는 한 사람, 이런 사람을 통해 주님은 오늘도 한 사람을 구원하시고 주님의 몸된 교회를 든든하게 세워가시는 겁니다. 여러분, 이처럼 주님의 그 음성, 주님의 소리에 예민하게 응답하는 한 사람, 그렇게 반응하던 아나니아에게 우리 신실하신 하나님은 어떻게 응답하십니까? 우리 15절과 16절 말씀을 읽겠습니다. 다 함께 읽습니다. 주께서 이르시되 가라, 이 사람은 내 이름을 이방인과 임금들과 이스라엘 자손들에게 전하기 위하여 택한 나의 그릇이라. 그가 내 이름을 위하여 얼마나 고난을 받아야 할 것을 내가 그에게 보이리라 하시니. 아멘. 사랑하는 여러분, 이런 사람에게 우리 주님은 참으로 놀라운 은총을 베푸십니다. 어떠한 은혜, 어떠한 은총이냐? 주님의 그 소리에 예민하게 반응하는 이 사람, 그에게서 하나님은 당신의 놀라운 구원과 또 그 구원의 계획과 비전을 그 사람과 함께 공유하십니다. 여러분, 별로 좋은 은총이 아니다, 그런 표정이신데, 여러분, 우리 교회가 올해 정하고 나가는 그 꿈이 뭡니까? 사도행전의 꿈, 주님의 놀라운 주님의 구원의 계획, 그것 아닙니까? 여러분, 그런데 지금 하나님의 그 음성에 귀 기울이는 그 한 사람에게 주님은 바로 주님의 그 구체적인 비전을 공유하신다는 겁니다. 여러분, 그게
우리 인간에게 가장 복되고 은혜로운 하나님의 그 은총이라는 겁니다. 사랑하는 아나니아야, 이해해줘서 너무나 고맙다. 내가 택한 이 그릇, 이 사울이라고 하는 이 녀석을 통해서 내가 내 이름을 이방인과 임금들과 이스라엘 자손에게 전할 거다. 당신의 그 놀라운 구원의 소식, 그 구원의 계획을, 그 구체적인 계획을 공유하시고 계시는 겁니다. 여러분, 주님의 이 응답은요, 확실히 너무나도 특별합니다. 여러분, 우리는 이미 이 사도행전을 이 전권을 다 갖고 있기 때문에 우리는 결과를 다 이미 알고 있습니다. 그래서 우리는 때로 이 말씀이 우리에게 진짜 큰 의미로 다가오지 않습니다. 별로 감동이 없는 겁니다. 그러나 여러분, 주님의 이 응답은 실로 참으로 엄청난 응답일 수밖에 없습니다. 여러분, 성령이 임하시면 어떻게 된다고 했습니까? 온 예루살렘과 유대와 사마리아와 땅끝까지 이르러 주의 복음이, 그 주님의 구원이 전파된다 하셨습니다. 여러분, 그런데 그 마지막 결론인 땅끝에 있는 사람들, 그럼 누굽니까? 유대인들, 이스라엘 사람들이 가장 꺼려하는 이방인들, 바로 그 이방 사람들에게 주님께서 사울이라고 하는 사람을 당신의 놀라운 구원의 복음을 전할 그 도구로 하나님 택하셨다는 겁니다. 그래서 그 사울이라는 사람을 통해서 하나님이 놀라운 구원을 완성하겠다, 지금 아나니아에게 이걸 보여주신 겁니다. 아나니아에게 처음으로 하나님이 이걸 지금 공유해 보여주신 겁니다. 사랑하는 여러분, 주님의 말씀과 주님의 그 음성, 주님의 소리에 귀를 기울이는 한 사람, 그래서 주님의 그 이름과 몸된 교회를 위해서 내가 어떠한 역할을 감당해야 하나, 이런 마음으로 사는 한 사람, 주님은 그런 사람에게 당신의 꿈을 공유하십니다. 당신의 계획을 숨김없이 다 보여주십니다. 그렇게 주님은 말씀하십니다. 아나니아야, 네가 지금 참으로 잘 봤다. 내가 내 구원의 이 사역을 완성하기 위해서 네가, 아니 너만이 감당할 수 있는 일이 있단다. 네가 가서 사울이 지금 회심했다는 것을 아나니아, 네가 가서 좀 보증해줘라. 그가 회심했다는 걸 누가 믿어주겠냐? 그가 그리스도인을 핍박하던 사람이었는데 그 사람의 갑자기 그리스도인의 예수님을 전하면 누가 그 사람 말을 믿어주겠느냐? 그러나 다메섹에 있는 사람들에게 네가 가서 보증하면 사람들이 믿어줄 거다. 사울 요놈, 그리스도인들의 지금 원수였지만 앞으로 땅끝에 있는 그 사랑하는 내 이방인 자녀들, 내 구원의 최종 목표인 이방인 구원을 위해서 이 사울이라는 애가 앞으로 고생 좀 할 거다. 엄청 고난도 좀 당해야 할 거다. 그러니 너 그동안 이 원수 같은 사울, 너도 아마 미워하고 있었겠지만 그러나 미워하지 말고, 그가 지금 진심으로 회심했다고, 그가 뉘우쳐서 이제는 사랑의 우리 주님 예수님을 이제 증거하는 사람, 그러한 놀라운 구원의 사람 되었다고 네가 좀 가서 이 유대인들에게, 이 다메섹에 있는 유대인들에게 가서 네가 보증해줘라. 여러분, 지금 주님께서 이렇게 아나니아에게 이 아나니아의 그 의중을 정확하게 읽으시고 이렇게 응답하고 계시는 겁니다. 사랑하는 청년 여러분, 주님의 음성에 이 예민하게 반응하는 이 아나니아라는 사람, 여러분 너무나도 복된 사람 아닙니까? 하나님께서 당신의 그 원대한 계획을, 그 구원의 계획과 그 목표를 숨김없이 그 의미와 가치마저도 가감없이 공유하시고 그것을 함께 하나님과 꿈꿔 나갈 수 있는 사람, 하나님이 그 마음을 숨기지 않고 이 사람에게 다 보여주면서 함께 일하시는 사람, 여러분, 인간이 태어나서 하나님께 이러한 은총을 받는 것보다 더 고귀하고 더 영광스럽고 더 가치 있는 일이 어디 있겠습니까? 여러분, 사람에게 이보다 더 행복한 일이 어디 있겠냔 말입니다. 여러분, 지금도 세상에 많은 소리들은 말합니다.
한번 사람으로 태어났으면, 이 세상에 태어났으면 세상의 앞에서, 많은 무사람들 앞에서 떵떵거리면서 좋은 것 먹고 좋은 것 누리고 사람들 앞에 과시하며 그렇게 사는 삶, 그것만을 성공이라고 말하고 그것만이 행복의 길이라고 말하고, 여러분, 세상의 소리들은 지금도 우리에게 그것을 말합니다. 이러한 삿된 욕망의 것들만 삶의 목표 삼고 살아라. 그러한 삶이 우리에게 진정 행복을 준다고. 그런데 우리는 그러한 소리들조차 의심하지 않고, 우리 믿음의 사람들도 어쩌면 이 소리들을 이번 한 주도 열심히 따라오며 살아왔습니다. 그걸 우리 모두가 당연하게 여기면서 그렇게 자기도, 그리고 옆에 있는 우리 가족과 우리 주변에 있는 우리의 친구들과 우리의 그 이웃들, 이들을 돌아보질 못하면서 그렇게 경쟁적으로 늘 우리가 옆에서 이겨나가야 할 사람이라고만 여기며 그렇게 껍데기뿐인 성공, 덧없는 그 성취들 속에 그렇게 피곤하게 살아오느라고 우리들이 이러한 엄청난 공허감을 느끼고 있는 것 아니겠습니까? 여러분, 그런데 오늘 이 주님의 말씀, 주님의 음성과 주님의 그 소리에 예민하게 귀를 기울여 본 사람은 압니다. 주님의 그 소리에 귀를 기울이며 그렇게 기울여가며 세상 앞에서는 별로 보잘것없는 거지만 내 작은 재능과 내게 주어진 이 작은 시간, 내게 주어진 조그만한 이 물질들을 가지고 주님을 위해서 이것을 가지고 자신의 몫을 찾겠다고 그렇게 주님 앞에 나아가 본 사람들은 압니다. 그에게서 주님께서는 당신의 원대한 구원의 계획과 당신의 그 구원의 뜻을 함께 공유하시며 일해 가신다는 것을 압니다. 그것이 얼마나 주님과 함께하며 누리는 기쁨이라는 것을, 놀라운 행복이라는 것을 이런 사람은 압니다. 여러분, 이러한 주님의 뜻과 그러한 목표를 함께 공유받은 자가 얼마나 위대하고 놀라운 행보로 나아가시는지 여러분 똑똑히 보십시오. 우리 마지막으로 다 함께 17절에서 19절 말씀 상반절을 함께 읽어보겠습니다. 아나니아가 떠나 그 집에 들어가서 그에게 안수하여 이르되, 형제 사울아, 주 곧 내가 오는 길에 나타나셨던 예수께서 나를 보내어 너로 다시 보게 하시고 성령으로 충만하게 하신다 하시니, 즉시 사울의 눈에서 비늘 같은 것이 벗어져 다시 보게 된지라. 일어나 세례를 받고 음식을 먹음에 강건하여지니라. 아멘. 아멘. 여러분, 주님의 음성, 주님의 소리에 예민하게 반응한 사람, 그래서 주님 기뻐하실 일들, 그 주님 기뻐하실 자기만의 할 일을 찾아서 나아가는 사람, 그런 사람은요, 세상을 깜짝 놀라게 합니다. 도대체 어떻게 말입니까? 이런 사람에게는 더 이상 이 세상 그 어느 누구도 내가 밟고 이겨나가야 할, 내가 밟음으로 이용해 먹어야 하고 이겨나가야 할 경쟁자로 사람들이 더 이상 보이지 않습니다. 주님의 눈으로 그 사람을 보기 때문에, 하나님의 일하심으로, 하나님의 구원하심의 그런 눈으로 사람을 보기 때문에 이런 사람에게는 더 이상 원수가 있을 수가 없습니다. 사도행전의 주님의 꿈, 주님의 원대한 계획을 공유받은 그 아나니아에게 이 원수 같은 사람 사울은 더 이상 이 그리스도인들의 원수 같은 사울이 아니라 형제 사울이 되어 있습니다. 나와 함께 살아가야 할 사람, 나와 함께 주님의 그 놀라운 꿈을 이루어야 할 사람, 형제 사울이 되어 있었다는 겁니다. 사랑하는 청년 여러분, 우리에게도 이런 사울이 있지 않습니까? 도저히 내가 그 사람에게는, 주님, 그 사람은 안 되겠습니다. 제가 다른 사람은 다 몰라도 그 사람은 아닙니다. 우리에게도 이런 사울이 있지 않습니까? 우리에게도 같이 밥그릇을 경쟁해야 하므로 늘 내가 밟아야 한다고 생각하는 그런 경쟁의 사람, 그런 사람이 있지 않습니까? 늘 나를 힘들게 하고 내게 손해를 끼치기 때문에 내가 원수처럼 여기고 있는 그런 사울이 우리에게도 있지 않습니까?
여러분, 그런데 오늘 우리 주님의 말씀은 그런 우리에게서 작정함으로 우리에게 강력한 그런 신앙으로 나아갈 것을 촉구하고 있습니다. 사랑하는 딸아, 사랑하는 아들아, 네가 그 사람에게 아나니아가 되주기를 바란다. 세상은 그런 사람을 다 멀리하고 그런 사람 정죄하고 그런 사람을 버리라고 말하지만 나는 네게 말한다. 사랑하는 딸아, 사랑하는 아들아, 네가 그 사람에게 아나니아가 되어주길 바란다. 사랑하는 여러분, 여러분은 이 세상에서 어떤 소리를 들으십니까? 이제 여러분들은 어떠한 소리를 들으시겠습니까? 우리 시간 함께 기도함으로 나아가겠습니다. 우리 이 질문을 주님 앞에, 이 말씀 앞에 던짐으로 우리 하나님의 열심, 이 시간 찬양함으로 나아가시겠습니다.